ครับ นี่ครับ ทีมงานลูกกุ้งโต 2 บาทเฮาก็เข้ามาทางหมู่บ้านแล้วครับ ได้นัดหมายกันครับ พี่น้องเคยเลี้ยงนำลูกนำหลานก็เลยว่ารวบรวมกันมื้อนี้ มาส่งอีแม่เนี่ย อีพ่ออีแม่ก็เอากันผู้ละนั่นเท่านี้ก็รวบรวมกันมา นี่ครับ เพิ่นจับกลุ่มกันมาครับ เพิ่นก็พาพี่พาลูกพาหลาน พาน้องพานุ่งลูกหลานไปไฮ่ไปนาครับ พูดคุยจับจองกันไว้ พาไปส่งผู้นั้นเท่านั้นเท่านี้ จับกลุ่มกันมา ผู้นี้ 500 ผู้นี้ 600 ผู้นี้ 1,000 ครับ ทีมงานเฮาเข้ามาให้บริการคือเก่า พี่น้องเคยเลี้ยงนำกัน เอาครับ ไปเบิ่งหน้าไฮ่หน้านาครับ เบิ่งพี่น้องว่านาแต่ละท่งแต่ละหม่องก็บ่คือกันครับ ส่วนมากผมจะไปเบิ่งหน้างานน่ะ บอกแต่ละคนจะต้องเจอปัญหาอีหยังจังใดตามฤดูกาลครับ เอาไปเบิ่งบัดปอยกันครับ ไปฮอดแล้วครับ เอาปอย เห็นบ่ เห็น บ่ บรรยากาศการปล่อยกุ้งครับ ฮะ เห็นบ่บักหลายเนี่ย นั่นเห็นบ่ อย่าฟ้าว อย่าฟ้าว จ่อมันใกล้ๆ ว่าเจ้าของเฒ่า ลูกน้อยเป็นนางเฒ่าว่ามาเด้ เห็นบ่กุ้งเนี่ย บรรยากาศพี่น้องก็เห็น เห็นบ่ อยากเบิ่ง กุ้งเนี่ย เฮาก็ได้แนะนำ เห็นบ่ บ่เห็นเตี้ย ปล่อยเลย ปล่อยเทลง เอาอย่ามาเฮ็ดทำไม เฮ็ดทำไม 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 เร็วๆ เจ้าจำให้ยาย เจ้าของ เอาวันนี้ค่อยๆ เทครับ ตัวนี้ตัวใหญ่ กุ้งน่ะมันรอดมาแล้ว พวกผมขังเตรียมกุ้งเป็นแข็งแรงก็ถึงมาได้ สวย เฮ็ดได้ไป เฮ็ดได้ไป บรรยากาศการปล่อยกุ้งครับ สวยๆ เห็นไป คันเห็นแล้วเขาจะเผาไอ้ก๋วยไทยนี่ จุ่มลงจักหน่อยไหมจอย จุ่มลง อย่าเทงจ้ะ ยืดหน่อยเลย ยืดหน่อยเลย ต้องปิด มีว่าเป็นอ่ะ ปล่อยไปโลด ปล่อยไปโลด จะไปไหวของเขา มันปล่อยไปหันเอาเน็ต มันบ่เปียงดอก เอา นั่นเห็นว่าสันเนาะ จุ่มลงสิมันสิเมื่อยออก งาม เดี๋ยวมันสิค่อยไต่ออกเป็นตะเบิงว่านี่ อย่าสิเทจกๆ บ่ได้ฉีดยา นั่นน่ะ มันก็นุ่ยออกของมัน นี่ครับ มันบ่อ่างดอก มันน้ำลึก เอาแต่ โอ้ย เจ้ามางาน จะบอกปล่อยแล้วไหลได้ ครับ บรรยากาศการปล่อยกุ้ง อีแม่เราสิเลี้ยงไว้กินลองเบิ่ง ปล่อยกุ้งแล้วเด้อ มาเบิ่ง ครับ กุ้งเฮาก็ขายตัวผู้เลี้ยงง่ายอยู่ดอก บอกดอกเบิดเด้อ ผู้ใหญ่หลายเติบอยู่ตัวเนี่ย นับเป็นตัวครับ จังหวะ ตัวใหญ่สุดนี่แข็งแรงรอดอ่ะ บ่เป็นหยังดอก โอ้ ครับ มาปล่อยเลี้ยงเนี่ยพอได้กินเฮา พรุ่งนี้ก็ใช้ตัวเถือกันละ เป็นขั้นตอนการเริ่มต้นว่าจะเลี้ยงลองเบิ่ง แล้วก็อาจจะมีการพัฒนาการเลี้ยงจริงจังจังใดน่ะ ความรู้เฮามีให้ พี่น้องเลี้ยงเฮาก็แนะนำไป แต่นี่เพิ่นว่าเลี้ยงให้ลูกให้หลานได้กินกัน